ఏంటి చిన్న కెమెరా 60,000 రూపాయల? హలో మామ, నేనైతే ఈ DJI Pocket 3 క్రియేటర్ కాంబోని ఆర్డర్ చేశాను. ఇదైతే ఇండియాలో వచ్చేసి సుమారుగా 72 నుంచి 75,000 ఉంది. దుబాయ్ లో అయితే 55,000. కానీ నాకు కావాల్సిన మోడల్ ఇక్కడ దొరక్క నేనైతే UK నుంచి ఆర్డర్ చేశాను. కొన్నిసార్లు కొన్ని ప్లేసెస్ లో జనాలు ఎక్కువగా ఉంటే నాలాంటి వాళ్ళకి వీడియోస్ తీయడం కంఫర్ట్ గా ఉంది. అలాంటి వాళ్ళకి ఇలాంటి కెమెరా చాలా యూజ్ అవుతుంది. అయితే దీని స్పెషాలిటీ సింపుల్ గా చెప్పాలంటే, మనం పరిగెడుతూ తీసినా గానీ వీడియోస్ మాత్రం స్మూత్ గా సినిమాటిక్ లెవెల్ లో వస్తాయి. నేను ముందు వీడియోలో చెప్పినట్టుగానే ఫుల్ లెంత్ వీడియోస్ గోల్డ్ మార్కెట్ కోసం అయితే ప్లాన్ చేశాను. మీరైతే మర్చిపోకుండా గట్టిగా లైక్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి.